दोस्तों वेलकम बैक टू माय YouTube चैनल पंकज ब्लॉग्स तो आज आने दा ब्लॉग ल आपनकर काखलो हिजु तो इटा आमी गयसु आमी फराली एटर बिया खबो माने फराली बिया ए बिया खबो जाओ तो आमी इटा गयसु फराली एटर बिया खबो फराली माने हतर नारे फराली बिया तो एकरे ब्लॉग वीडियो तो आरे अमर एबेले असे दागरादा एबेले असे इंटा आमी माने बाकी अमर खंथा मानु सब गोल किंतु आमी तीनटा माने देरी के जायसु इटा दागरादा जे दागरादा केने प्रेजेंट कय प्रेजेंट তো আমার প্রেজেন্ট মানে খন্ঠার ভালো পড়া দিয়া গেছে পুরা অলমান হেভি প্রেজেন্ট তো এখানে আমি এটা গয়েছো দেরি হল সাড়ে তিনটা মানে বাজিল যাওতে যাওতে এখানে ভাড়া ভাড়া কম হয়েছে তো এখানে এটা যাও কিমান বা দূর গম পোনে বারো তো ব্লগ ভিডিওটা আরম্ভ করে তো ভিডিওটা চাই দেখব তো এটা গয়ে আছো কিমান বা দূর গম নাপাও এয়া পালো আমি বটে মারি তো অলপ আগত হব সাগে তো ব্লগ চাও বিয়া কোতে বিয়া দেখুন দেখাই নাই তো বিয়া ঘরে বিচারি নাপাও সচা কথা ক'লে আমি ভরালির ঘরে চিনি নাপাও এতিয়ালৈকে এতিয়া গৈয়ে আছো আমি কিন্তু ক'ত বা ঘৰ ভৰালিৰ এতিয়ালৈকে গমেই পোৱা নাই তো এইফালে আছে ইণ্টা আৰু মানৱ তাৰপৰা আছে ড্ৰাইভাৰ আছে ভূপেন এইফালে আছে ইণ্টা এই ইণ্টা এই ইণ্টা ক'ত যা তই কহাই ভৰালি ঘৰ বিচাৰিয়ে পোৱা নাই এতিয়ালৈকে ক'ত বা ভৰালি ঘৰ এই ভৰালি ঘৰ চিনি পাই নেকি সুধিলোচোন এই খুৰা এই বিয়া ক'ত চলিছে বিয়া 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 ক'ত চলছে এই আগত চলছে বোলে আহিলে দেখোন চবে বিয়া খায় আমি এতিয়া তো চবে বিয়া খাই আহিল তো আমি এতিয়া আছো হে ৰাম দেৰি হৈ গ'লে আমাৰ এ লুলো কি হ'ল আহিলি নেকি দে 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 আমি এতিয়াহে যাই আছো ঐ মেৱা ঐ মেৱা ঐ মেৱা এই আমি এতিয়াহে আহিলো এই গাড়ী আহি আছে পিছফালে পিছফালে গাড়ী আহি আছে যো আমি যাওঁ এই যা তো আমি ভৰালি ঘৰ পোৱাই নাই কেতিয়াবা পাওঁ এতিয়া যাইহে আছোঁ বাকী চব আহিলে আমাৰ সন্ধাত বিয়া খাই এতিয়া ট্ৰেক্টৰ ট্ৰেক্টৰ যি এইখন এই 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 পালোৱে চাগে এই পালোঁ এই পাই গ'লোঁ এই বিয়া পাই গ'লোঁ এতিয়া খোৱাৰ কথা একদম ডগৰি খোৱাৰ কথা মাছে মাংসই ইয়াৰ ঘৰত আহি পাইছোঁ আমি তো খালা কৰোঁ এইফালে কি এইফালে বেংক পাৰ্টি এইফালে কি লাজ কৰি আছে কি আমি কি ছোৱালী নেকি যো কোনে তই আমাৰ দৰা ভৰালি দা কেনে পিছে বিয়া বিয়াৰ এজন মোৰ নাম আছে তই আহিলোঁ বাৰু বহুত দিনৰ বহুত দেৰি হ'ল কিন্তু আমাৰ দেই বেয়া চা নাপাবা মানে ডাকৰা না তই কি আহি আছা ইয়াত দালি চব্জি মাছ মাছটো খালোৱে এইফালে ভূপেন দা কেনে ভূপেন দা হয় বাৰী কেনে হয় ইণ্টা ইণ্টা কেনে এইফালে মাৰাবি পুৰা মাছ মাৰি লয় মাছ খালি নাই খাইছোঁ ডাঙৰীয়া আমাৰ সভাপতি দা কেনে বঢ়িয়া এইফালে পুৰা ভাত মানে দাগৰা দা কেনে কেনে হৈছে খানা খাই খাই খাইছে তো দালি বেছি আইটেম কৰা নাই বাৰু অকল দালি চব্জি মাছ এইখিনিয়ে তো বেছি আইটেম কৰিলে খাব ইচ্ছা নাযায় তো মজা আছে খানা তো ভাতকেইটা খাই লওঁ পটাপট দিয়া খাই লোৱাৰ পিছত লগ পাই আছো না কি মানৱ হয়নে এতিয়া খাই লওঁ তো মাছ চাইছে একদম পেহাৰা দি বনাইছে মাছ শুকুৰ আহি গ'ল তুমি মোৰ ৰাতি ভাড়া বিয়া বিয়া খালোঁ মজাকৈ আপোনাৰ তো এতিয়া যাওঁ আৰু বস্তুটো তই দেখা পাইছা তই দেখা পাইছা নে নাই পাইছাই আৰু তই টেষ্টিং কৰি চাব কালি যে একদম ফেৰ ফেৰে মাত ওলাই আহিছিলে তো আজি চাই লওক বাৰু কেনেকুৱা হয় ক'ত যা
Batu kumai sih nih. Naik tuh alaman beli kita lalu. Air pass itu ni kita kawal aku. Jadi air pass itu kita orang itu sangat itu boleh bayar itu. Kita silo ini kau sih. To helmet tu orang mur problem kiri sih mana. To ya thar, aina kan mai dili. To ini ya jitu fak thayan awa ini ya. Jitu ini mana, mana pura markah naza ya. Rupus itu to he pula ispi cholal तो ये पहले रहा तो हुमा जाए हुमा जोर भी चल पूरा एकदम पूरा मूर मा सब मूर मात्तू घोमे ना पाए एकदम पूरा वो कल खाली बाइक और मैंने पूरा वीडियो तो क्लियर होगी तो मूर मात्तू एकदम न घोम ना पाए मैंने किन का कि मैं की कुछ एक बुझे ना पाए और नहीं ये मूर आयने हम पूरा मारखा ना जाए मैंने तो मारखा जाते आइने खोने के मारा जाए जाते फीचरों पर जाते जाते हाव तो हुमाई ना जाए रो फीचरों तो इतने मुरे साउंड तो पूरा क्लियरली बुझी बहुत अबोगे तो इतने पूरा मुरे साउंड तो क्लियरली बुझी बहुत ना जाए तो ये करने तो भविष्य की जाते ओको मान कपूर मारे डी बुली भविष्य तो ये कने भविष्य तो कपूर तो मारे लो तो फिर भी कोई लोग नहीं तो तब से देखा जाओ की है तो इतनी कोई लो बड़ो कपूर आनी चाहिए